기침과 가래, 속 시원하게 해결하는 비밀을 공개합니다. 첫째, 배. 풍부한 수분과 섬유질, 비타민C를 함유하고 있어 기관지를 부드럽게 하고 가래 배출을 돕습니다. 둘째, 생강. 항염증 효과가 뛰어나 기관지의 염증을 완화하고 기침을 억제하는 데 도움이 됩니다. 셋째, 무. 따뜻한 성질을 지니고 있어 기관지를 따뜻하게 하고 가래를 제거하는 효과가 있습니다. 넷째, 도라지. 사포닌 성분이 풍부하여 기관지 점막을 보호하고 기침을 가라앉히는 효과가 뛰어납니다. 다섯째, 꿀. 목의 통증을 완화하고 기침을 진정시키는 효과가 있습니다. 그러나 기침과 가래가 장기적으로 지속될 경우 반드시 의료 전문가의 진단과 치료를 받는 것이 좋습니다.